ตอนข้าพเจ้าเรียนหนังสือก็อาศัยพักอยู่วัดหั้นแหละเนาะ แล้วก็มีตั้งแต่ครูบาอาจารย์หั้นแหละเป็นผู้เบิ่งผู้แยงเรื่องการกินการอยู่ การนุ่งการถือคือกันหั้นแหละ มีส่วนใดที่เพิ่นช่วยได้เพิ่นก็ช่วยเนาะ สมัยแต่ก่อนนะ ในคราวที่สมัยข้าพเจ้ายังเป็นเด็กน้อยหั้น บัดนี้โรงเรียนหั้นก็อยู่บ่ไกลจากวัดเนาะ ก็ประมาณจัก 200 เมตรนี่แหละ จากวัดไปหั้นเนาะ วัดอยู่ทางเบื้องตะเว็นตก ส่วนโรงเรียนก็อยู่ทางเบื้องตะวันออก หลังจากที่ว่ากินข้าวเช้าแล้วก็ย่างไปโรงเรียน ตอนเที่ยงก็กลับคืนมา แล้วก็กินข้าวเที่ยง กินข้าวเที่ยงแล้วก็ไปโรงเรียน ตอนแลงก็กลับคืนมา แต่ว่ามีมื้อหนึ่งหั้นเนาะ ซึ่งเป็นเหตุการณ์ที่ข้าพเจ้ายังจื่อจำได้ทุกมื้อนี้ ก็ย้อนว่ามันเป็นเหตุการณ์ที่สำคัญเหตุการณ์หนึ่งอยู่ในชีวิตของข้าพเจ้าหั้นนะ ตอนสมัยเป็นเด็กน้อยหั้น หลังจากที่กลับมาแต่โรงเรียนหั้นนะ แล้วมาเห็นทหารที่เขามาอยู่ในศาลาวัดหั้น เต็มศาลาวัด เต็มแท้เต็มว่า นุ่งเครื่องนี่แบบทหาร เขาเอิ้นทหารจักรพรรดิตะกี้หั้นเด้ ทหารที่ว่าเป็นทหารของรัฐบาล แล้วก็อาจสิมีต่างประเทศคืออเมริกาบ่เป็นผู้ช่วยเหลือในสมัยแต่ก่อนหั้นนะ แต่ว่าเรื่องนี้เฮาก็บ่เข้าใจดอก แต่ว่าบาดนี้หลังจากกลับมาแต่โรงเรียนเนาะ ก็เลยเอาปึ้มเอาซอไว้เรียบร้อยแล้ว มีสังกะรีอยู่สามคนเด้ สามคน บาดนี้ก็พากันสิไปเฮ็ดตามกิจวัตรตามปกติหั้นแหละ ไปอนามัยเดิ่นวัดไปนี่นะ ก็พากันลงมาแล้วก็มากวาดเดิ่นวัดเดิ่นหยัง ก็พอดีเห็นทหารคนหนึ่งย่างมาหา ย่างมาหาแล้วเพิ่นก็เอิ้นว่า กิกิ ว่าซั่น มานี่ มานี่ ว่าซั่นนะ มานี่ มานี่ ว่าซั่น ก็ย่างตามหลังเพิ่นไป ไปพอดีไปฮอดหอแจกหั้นเนาะ ฮอดหอแจก บาดนี้เพิ่นก็บอกให้นั่งลงเนาะ นั่งลง มันก็มีผู้บังคับบัญชาเพิ่นหั้นนั่งอยู่ในตั่งเนาะ อาจสิเป็นนายฮ้อยนายพันก็บ่ฮู้แหละ ว่าซั่นซะ จักเป็นนายหยังแหละ เฮาก็บ่เข้าใจดอกตอนสมัยนั้นนะ บาดนี้พอดีก็เพิ่นก็ถาม นายเพิ่นหั้นถามเนาะ ผู้บัญชาเพิ่นหั้นถามว่า หำ ว่าซั่น เจ้าเห็นบ่ เห็นพวกทหารเข้ามาบ่ ว่าซั่น เขาเอิ้นว่าทหารอิสระ อิสระหั้นนะ เห็นเข้ามาในบ้านเฮาบ่ ว่าซั่นซี้นะ เพิ่นถาม ก็เลย ก็บ่ได้บ่ายเบี่ยงอีสังแหละ ก็ตอบตามความซื่อเลย บ่โลดแหละ บ่เห็นได๋ ว่าซั่น แล้วก็เพิ่นก็ถามต่อไปอีกว่า เดี๋ยวว่ามีคนเว้าให้ฟังว่า มีทหารเขามาพักอยู่หั้นอยู่นี่ อยู่ตามเฮือนคนบ่ หรือว่าเขามาในวัดจั่งซั้นจั่งซี้หั้นนะ เพิ่นถามหั้นนะ ก็ว่าบ่ บ่เนาะ ถามอิหยังก็บ่หั้นนะ ก็พากันตอบว่าบ่ เพราะว่าตอนนั้นก็นึกได้ ตอนที่ครูบอกว่า คันว่าเจ้านายเพิ่นถาม ทหารเพิ่นถาม เขาสอเขาสน เขาอยากฮู้นั่นฮู้นี่หั้นนะ เฮาเป็นเด็กน้อย ว่าซั่นเด้ ก็อย่าไปก้าวก่าย ก็อย่าไปให้คำตอบกับเขาหลาย ก็มีแต่บอกว่าเฮาบ่ฮู้แล้วก็แล้วหั้นนะ เพื่อว่าให้เรื่องราวนี่มันจบลง มันสั้นลง เพราะว่าเฮาเป็นเด็กน้อย มันบ่แม่นหน้าที่ของเฮาหั้นนะ เพิ่นก็ว่าจั่งซั้นเนาะ ความจริงหั้นก็ทหารเขาถามเฮาหั้น เขาก็อยากฮู้ข้อมูลอันใดอันหนึ่งหั้นแหละ ว่าซั่นซะ แต่ว่าเฮาเป็นเด็กน้อยก็บ่เข้าใจดอก เขาถามก็พอดีนึกได้ว่าครูบอกว่าจั่งซั้น ก็เลยตอบไปจั่งซั้นเนาะ เฮาก็บ่เข้าใจว่าฝ่ายใดต้องการจะสู้กับฝ่ายใดดอกในสมัยนั้นหั้นนะ เพราะว่ามันความวุ่นวาย มันก็ ความสงบมันก็บ่สงบแล้วแหละ อยู่ในช่วงนั้นหั้นนะ จักหน่อยยิงกันบ่อนนั่น จักหน่อยยิงกันบ่อนนี่หั้นนะ เนาะ บาดนี้ก็พอดีจั่งว่าเฮาก็เห็นภาพตัวนั้นแหละ เฮาก็เลยว่าอยู่ในความทรงจำมาเลย ตั้งแต่คราวสมัยแต่คราวยังเป็นเด็กน้อยอายุ 9 ขวบพู้นนะ ที่เอามาเล่าสู่ฟังนี่นะ เพราะว่ามันเป็นสภาพการณ์ความบ่สงบในสมัยแต่ก่อนหั้นเนาะ มันอยู่ในสภาพที่เป็นสงครามหั้นนะ สงครามสิรุนแรงบ่ ก็บ่รุนแรง เฉพาะอยู่ในเขตของบ้านข้าพเจ้า มันเป็นสงครามย่อยก็ว่าได้เนาะ สงครามอาจสิมีตีกันอยู่บ้านนั่นอยู่บ้านนี่ โยนมาถิ่มใส่บ้านนั่นบ้านนี่ เป็น ทิตย์ละเทื่อ หรือว่าทิตย์หนึ่งสองเทื่อจั่งซี้นะ มีการตีกันอยู่บ้านนั้นเทื่อหนึ่ง มื้อต่อไปไปตีกันอยู่บ้านนั้นเทื่อหนึ่ง แต่ว่ามันบ่เป็นสนามรบใหญ่ๆ คือสนามรบอยู่ทางภาคเหนือนะฮะ แต่มันก็บ่มีความสงบนะ แต่มาเปรียบเทียบอยากให้เห็นมันว่าชีวิต และก็ความเสี่ยงของเด็กน้อยและประชาชนที่อยู่ในพื้นฐานอยู่ในบ้านหั้น มันเว้าเรื่องความปลอดภัยมันก็ส่ำนั้นแหละเนาะ สำหรับเด็กน้อยที่ว่ายังบ่ทันฮู้อีโหน่อีเหน่หยัง ยังฮ่ำยังเฮียนอยู่ ก็เขาก็บ่ฮู้แหละว่าไผสู้กับไผ ไผหยังกับไผเนาะ ถ้าว่ามีการยิงกัน มีการฆ่ากัน ซึ่งผู้ได้รับผลกระทบก็สิเป็นประชาชนกับเด็กน้อยหั้นแหละ ว่าซั่นซะ แต่ว่าเฮาก็บ่เข้าใจว่าสมัยนั้นหั้นนะ แม่นไผสู้กับไผแท้หั้นนะ ไผเป็นไผแท้หั้นนะ เพราะว่ายังเป็นเด็กน้อยอยู่ แต่ว่าจำเหตุการณ์ได้ แต่ว่ามีการเอาไปสอบถามหั้นแหละเนาะ แล้วนี่มาเปรียบเทียบใส่กับสมัยปัจจุบันนี่ มันเว้าเรื่องสันติภาพหั้นนะ มันก็มีความสงบสุขเนาะ เด็กน้อย บอกประชาชนเฮา คือเฮาเห็นนี่แหละ ก็สะดวกสบาย ไปมาสะดวกสบาย ฉะนั้นจึงอยากเน้นไปอยู่บนว่าคุณค่าของสันติภาพนี่มันมีความสำคัญหลายเนาะ มันเฮ็ดให้เฮานี่มีความสุข มีความสงบ อยากเฮ็ดหยัง อยากทำมาหากิน อยากค้าอยากขายหยังก็ล้วนแต่สะดวกสบายเบิดหั้นนะ มันบ่คือสมัยแต่ก่อนหั้นนะ สมัยแต่ก่อนมันมีความยุ่งยากแท้ มันมีความเสี่ยงหลายหั้นนะ ฉะนั้นถ้าว่าพี่น้องผู้ใดยังจื่อจำเรื่องราวในอดีตของตัวเองอยู่ในตอนสมัยสงครามบ่ หรือว่าอยู่ในมุมใดแง่ใดของชีวิตของพี่น้องหั้นนะ ก็เอามาแบ่งปันกันแหน่เนาะ เพื่อจะได้รื้อฟื้นความทรงจำว่ามันเป็นจั่งใดจั่งใดในสมัยก่อนเนาะ ขอขอบใจที่ว่าเข้ามาติดตามรับฟังข้าพเจ้าเล่าความทรงจำในอดีตของข้าพเจ้าเด้อ